މުޖްތަމަޢު ހޭލުންތެރި ކުރުވުމަށާ، ދީނީ ގޮތުން މަޢުލޫމާތު ފެތުރުވުމަށާ، ދީން އުނގަންނާ ދެއްވުމަށް ދިވެހި ޢިލްމުވެރިން ކުރައްވާފައިވަނީ އަދި ކުރައްވަމުން ގެންދަވަނީ ވަރަށް ބުރަ މަސައްކަތްޕުޅެކޭ. އޭގެ ތެރެއިން މިފަހަރު މި ގެނެސްދިނީ ޤިޔާމަތް ދުވަސް، ﷲ ގެ ޙަޟްރަތުގަ ކޮޅަށް ތިބޭ ދުވަސް މި ނަމުގަ ބީ އޭ ނަސީމްގެ ލިޔުއްވުމެކޭ. ވިދާޅުވެ ދެއްވާނީ އައްޝައިޚް އިބްރާހީމް ފަރީދު. بسم الله، الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وعلى آله وصحبه ومن والاه، وبعد. ނަރަކާގާ އަބަދުގެ އަބަދަށް ދާއިމަށް ދެމިތިބެން ޖެހުމާ، ނަރަކާގާ ޢަޛާބު ދެއްވުމަށްފަހު، ނަރަކައިން ނެރުއްވުމުގެ ޙައިޘިއްޔަތުން ބަލާއިރު، ނަރަކަޔަށް ވެއްޓިގެންދާ މީހުން ބެހިގެންވަނީ ދެ ބާވަތަކަށޭ. އެއްބާވަތަކީ ނަރަކާގެ އަހްލުވެރީންނޭ. ނަރަކާގެ އަހްލުވެރީންނަކީ އަބަދުގެ އަބަދަށް ދާއިމަށް ނަރަކާގާ ތިބެންޖެހޭ މީހުންނޭ. ދުވަހަކުވެސް ނަރަކައިން ސަލާމަތް ނުވާ މީހުންނޭ. އެއީ ކާފިރުންނޭ. އަރަހުށި މާތް ﷲ އަށް ޝަރީކު ކުރި މީހުންނޭ. ދެވަނަ ބާވަތަކީ މުއުމިނުންގެ ތެރެއިން އަރަހުށި މާތް ﷲ ގެ މަޝީއަތުގެ ޙުކުމްފުޅުގެ ދަށުން ޢަފޫ ނުވެވި ނަރަކަޔަށް ވަންނަން ޖެހުނު ބޮޑު ފާފަވެރީންނޭ. މިބައިމީހުންނަކީ ދާއިމީ ގޮތެއްގާ ނަރަކާގާ ތިބޭނެ ބައެއް ނޫނޭ. މިބައިމީހުންގެ ފާފާގެ ސަބަބުން ﷲ އެދިވޮޑިގެންފި މިންވަރަކަށް ޢަޛާބު ދެއްވުމަށްފަހު، މިބައިމީހުންނަކީ ނަރަކައިން ނެރުއްވޭނެ ބައެކޭ. އެއަށްފަހު ސުވަރުގެ ވަދެވޭނެ ބައެކޭ. މި ޙުކުމްތަކަކީ މުތަވާތިރު ޙަދީޘުން ސާބިތުވާ ކަންކަމޭ. ތިރީގާ މިވަނީ އެ ޙަދީޘްތަކުގެ ތެރެއިން ޙަދީޘެކޭ. ނަމަވެސް މި ޙަދީޘް ލިޔުމުގެ ކުރީގާ މުހިއްމު ނުކްތާއެއް ފާހަގަކޮށްލުމަކީ ބޭނުންތެރި ކަމެކޭ. ފަހެ ފާފައެއް ކުރެވުމާ، ފާފަކުރުން މަތީ ދެމިހުރުމާ، ފާފަކުރުމުގެ މަގު ތަނަވަސް ކޮށްދިނުމާ، ފާފަކުރުމަށް ބާރު އެޅުމާ، މިއީ ތަފާތު ދަރަޖާގާ ހުންނަ ކަންކަމޭ. ވުމާއެކު ފާފަކޮށްގެން ނަރަކަޔަށް ވަންނަން ޖެހުނަސް، ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔާފި މީހަކު ނަރަކައިން ނެރުއްވާނެޔޭ ބުނެ، ފާފަތަކަށް އަރާގަތުމަކީ އެންމެ ނުރައްކާތެރި ކަންތަކުގެ ތެރޭގާ ހިމެނޭ ކަމެކޭ. ބުނެލެވޭ ބަހަކުން ވެސް މީހާ މުރްތައްދުވެދާނެ، ދީނުން ބޭރުވެދާނެ. ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔުމަށްފަހު ދީން ގެއްލި ކާފިރަކަށް ވެދާނެ. ދީނުގެ ކަމަކަށް މަލާމާތް ކުރުމަކީ ވެސް ދީނުން ބޭރުވެ މުރްތައްދުވާ ކަމެކޭ. ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔުމަށްފަހު މުނާފިޤަކަށް ވެގެން ވެސް މީހަކު ހުރެދާނެ. ވުމާއެކު، ސަލާމަތުގެ މަގުގާ ހުރެގެން ނޫނީ ސަލާމަތްވުން ނެތްކަމަށް އީމާންވާން ޖެހޭނެ. ނަރަކާގެ އެންމެ ކުޑަ ޢަޛާބެއް ލިބޭ މީހާ، އަލިފާނުގެ ފައިވާނަކަށް އަރަން ޖެހުމުގެ ސަބަބުން އޭނާގެ ސިކުނޑި ކެކިކެކި ހުންނައިރު، އެ ނަރަކާގާ ކިތަންމެ ކުޑަ ހިނދުކޮޅަކަށް ލިބޭ ޢަޛާބަކީ ހާދަހާވާ ވޭންދެނިވި ޢަޛާބެކޭ. އެހެންކަމުން ތަޤްވާވެރިން ނަރަކަޔަށް ބިރުފުޅުން ގިނަގިނައިން ކީރިތި ކުރައްވާ ކަމުގައިވެޔޭ. މި ވާހަކަ އިސްވެ ހިނގައްޖެ. އިސްވެދިޔަ ފޮޅުވަތްތަކުގާ އިޝާރާތް ކުރެވުނު ޙަދީޘް. عن أبي سعيد قال: قال رسول الله صلى الله عليه وسلم: أما أهل النار الذين هم أهلها فإنهم لا يموتون فيها ولا يحيون، ولكن ناس أصابتهم النار بذنوبهم أو قال بخطاياهم، فأماتهم إماتة حتى إذا كانوا فحما أذن بالشفاعة فجيء بهم ضبائر ضبائر فبثوا على أنهار الجنة، ثم قيل: يا أهل الجنة أفيضوا عليهم، فينبتون نبات الحبة تكون في حميل السيل. رواه مسلم. މި ޙަދީޘްގެ މާނަޔަކީ، ﷲ ރުއްސުންލެއްވި އަބޫ ސަޢީދު ވިދާޅުވިއޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ދަންނާށޭ، ނަރަކާގެ އަހްލުވެރީން ވާހުށީ ހަމަ ނަރަކާގެ އަހްލުވެރީން ކަމުގައޭ. ފަހެ އެބައިމީހުން އެ ތާނގާ މަރެއް ނުވާނޭ، އަދި ފައިދާއެއް ކުރަނިވި ދިރުމަކުން ނުވަތަ އަރާމެއް ލިބެނިވި ދިރުމަކުން އެބައިމީހުން ނުވެސް ދިރޭނޭ. އެބަހީ ނަރަކާގެ އަހްލުވެރީންނަކީ އަބަދުގެ އަބަދަށް ދާއިމަށް ނަރަކާގެ ގަދަ ޢަޛާބުގާ ތިބެނިވި ބަޔެކޭ. އެބައިމީހުންނަކީ ކާފިރުންނާ ޝަރީކު ކުޅަ މީހުންނޭ. އެހެނެއްކަމަކު އެބައެއްގެ ފާފައިގެ ސަބަބުން ނުވަތަ އެބައެއްގެ ކުށުގެ ސަބަބުން ނަރަކަޔަށް ވަންނަން ޖެހުނު މީހުނާ މެދު ދަންނައޭ. ފަހެ އެބައިމީހުނަށް ﷲ އެދިވޮޑިގެންފި މުއްދަތަކަށް ޢަޛާބު ދެއްވުމަށްފަހު، އެބައިމީހުންގެ ދިރުން ނެތިކުރައްވާ ހުއްޓޭ. ނޯޓް، ދިރުން ނެތިކުރައްވާ ހުއްޓޭ އޮތް ބަސްފުޅުގެ މާނަޔާމެދު ދަންނަ ބޭކަލުން ދެގޮތަކަށް ދެކިލައްވައޭ. އެއްގޮތަކީ އެއީ ޙަޤީޤީ މަރުވުމެއްކަމުގައިވުމޭ. އަނެއްގޮތަކީ އެއީ ޢަޛާބުން ލިބޭ އިޙްސާސްތައް ކެނޑިގެން ދިޔުން ކަމުގައިވުމޭ. ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. އަލިފާ. އެބައިމީހުންގެ ދިރުން ނެތިކުރެވުމަށްފަހު، ނަރަކާގާ އަނދަމުން ގޮސް ދެއްޔަށްވެދާނެ. ދެން އެބައިމީހުނާ މެދު ޝަފާޢަތްތެރިވުމުގެ ހުއްދަ ދެއްވޭނެ. އެއަށްފަހު ތަފާތު ޖަމާޢަތް ޖަމާޢަތަށް އެބައިމީހުން ނަރަކައިން ނެރުއްވޭނެ. އަދި ސުވަރުގޭގެ ފެންކޯރުތަކުގެ ތެރެޔަށް އުކާލެއްވޭނެ. އެހެން ރިވާޔަތެއްގައިވެޔޭ، ނަހްރުލް ޙަޔާތުގެ ތެރެޔަށް، އެބަހީ ޙަޔާތުގެ ކޯރުގެ ތެރެޔަށް އުކާލެއްވޭނެ. ދެން ސުވަރުގޭގެ އަހްލުވެރީންނަށް އެންގެވޭނެ، އޭ ސުވަރުގޭގެ އަހްލުވެރީންނޭ! އެބައިމީހުންގެ މައްޗަށް ދިރުމުގެ ފެން އޮއްސާށޭ. ދެންފަހެ ވާދީއެއްގެ ތެރޭގަ ދެމިގެންދާ ސައިލުގެ އޮއިވަރާ އެކުވެގެން އަންނަ ކުނިބުނިތަކުގެ ތެރޭގަ ހުންނަ ގަސްފަޅާ ބާވަތްބާވަތުގެ އޮށްތައް އެ ސައިލުގެ ދެފަރާތުގަ އުފެދޭ ޗަސްބިމުގަ ގަސްފަޅާގެން ނުހަނު ގަދަޔަށް ހެދިގަންނަ ފަދައިން މިބައިމީހުން އުފެދެމުން ގޮސް ފުރާ ފުރިހަމަވެދާނެ މިއޭ. އަލްއިމާމު މުސްލިމް ނެރުއްވި ރިވާޔަތެއްގައިވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. އަރަހުށި މާތް ﷲ މިބައިމީހުން ސުވަރުގެ ވައްދަވާނެ. ސުވަރުގޭގެ އަހްލުވެރީން ބުނާނެ، މިބައިމީހުންނަކީ ޢުތަޤާއުﷲ، ﷲ ނަރަކައިން މުއްތި ކުރައްވާ ސުވަރުގެ ވެއްދެވި މީހުންނޭ. ނަރަކައިން އެންމެ ފަހުން ނުކުންނަ މީހާޔާ ސުވަރުގެޔަށް އެންމެ ފަހުން ވަންނަ މީހާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. عن أنس عن ابن مسعود أن رسول الله صلى الله عليه وسلم قال: آخر من يدخل الجنة رجل فهو يمشي مرة ويكبو مرة، وتسفعه النار مرة، فإذا ما جاوزها التفت إليها فقال: تبارك الذي نجاني منك، لقد أعطاني الله شيئا ما أعطاه أحدا من الأولين والآخرين. فترفع له شجرة فيقول: أي رب أدنني من هذه الشجرة فلأستظل بظلها وأشرب من مائها. فيقول الله عز وجل: يا ابن آدم لعلي إن أعطيتكها سألتني غيرها. فيقول: لا يا رب. ويعاهده أن لا يسأله غيرها، وربه يعذره لأنه يرى ما لا صبر له عليه فيدنيه منها، فيستظل بظلها ويشرب من مائها، ثم ترفع له شجرة هي أحسن من الأولى، فيقول: أي رب أدنني من هذه لأشرب من مائها وأستظل بظلها، لا أسألك غيرها. فيقول: يا ابن آدم، ألم تعاهدني ألا تسألني غيرها؟ فيقول: لعلي إن أدنيتك منها تسألني غيرها. فيعاهده ألا يسأله غيرها، وربه يعذره لأنه يرى ما لا صبر له عليه، فيدنيه منها فيستظل بظلها ويشرب من مائها. ثم ترفع له شجرة عند باب الجنة هي أحسن من الأوليين، فيقول: أي رب أدنني من هذه لأستظل بظلها وأشرب من مائها، لا أسألك غيرها. فيقول: يا ابن آدم، ألم تعاهدني ألا تسألني غيرها؟ قال: بلى يا رب، هذه لا أسألك غيرها. وربه يعذره لأنه يرى ما لا صبر له عليها، فيدنيه منها، فإذا أدناه منها فيسمع أصوات أهل الجنة فيقول: أي رب أدخلنيها. فيقول: يا ابن آدم، ما يصريني منك، أيرضيك أن أعطيك الدنيا ومثلها معها؟ قال: يا رب، أتستهزئ مني وأنت رب العالمين؟ فضحك ابن مسعود فقال: ألا تسألوني مم أضحك؟ فقالوا: مم تضحك؟ قال: هكذا ضحك رسول الله صلى الله عليه وسلم. فقالوا: مم تضحك يا رسول الله؟ قال: من ضحك رب العالمين حين قال: أتستهزئ مني وأنت رب العالمين؟ فيقول: إني لا أستهزئ منك ولكني على ما أشاء قادر. رواه مسلم. عن عبد الله رضي الله عنه قال النبي صلى الله عليه وسلم: إني لأعلم آخر أهل النار خروجا منها وآخر أهل الجنة دخولا، رجل يخرج من النار حبوا فيقول الله: اذهب فادخل الجنة، فيأتيها فيخيل إليه أنها ملأى، فيرجع فيقول: يا رب وجدتها ملأى، فيقول: اذهب فادخل الجنة، فيأتيها فيخيل إليه أنها ملأى، فيرجع فيقول: يا رب وجدتها ملأى، فيقول: اذهب فادخل الجنة، فإن لك مثل الدنيا وعشرة أمثالها، أو إن لك مثل عشرة أمثال الدنيا، فيقول: تسخر مني أو تضحك مني وأنت الملك، ولقد رأيت رسول الله صلى الله عليه وسلم ضحك حتى بدت نواجذه، وكان يقال ذلك أدنى أهل الجنة منزلة. رواه البخاري. ولرواية لمسلم عن أبي سعيد الخدري رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: إن أدنى أهل الجنة منزلة رجل صرف الله وجهه عن النار قبل الجنة ومثل له شجرة ذات ظل. الحديث. މި ޙަދީޘްތަކުގެ މާނަޔަކީ، އިބްނު މަސްޢޫދުގެ އަރިހުން އަނަސްގެފާނު ރިވާކުރެއްވިއެވެ. ހަމަ ކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. އެންމެ ފަހުން ސުވަރުގެ ވަންނަ މީހާ ދަންނައޭ. ފަހެ އޭނާ ސުވަރުގެ ދާހުށީ ހިނގަމުން މޫނުވަތަށް ވެއްޓެމުންނޭ. އަދި ނަރަކައިގެ އަލިފާނުގެ ހޫނުން، އަދި ނަރަކައިގެ އަލިފާނުގެ ހޫނުން މޫނުގެ ކުލަ ބަދަލުވެ ކަޅުވަމުންނޭ. ފަހެ އޭނާ އެތަން ފަހަނައަޅާ ދެވުމުން އެނބުރި ބަލާލާފާ ދުޢާކޮށް ދަންނަވާނެތޭ. ތިޔަ އަލިފާނުން މުއްތިކޮށްދެއްވި ﷲ މަތިވެރިވެ ވޮޑިގެން ވެޔޭ. ހަމަ ކަށަވަރުން އިސްވެދިޔަހާ މީހުންނާ ފަހުން އާހާ މީހުންގެ ތެރެއިން އެއްވެސް މީހަކަށް ﷲ ނުދެއްވާ ބޮޑު ނިޢުމަތް މިއަޅާޔަށް ދެއްވާފިކަން ކަށަވަރޭ. ފަހެ އޭނާޔަށްޓަކާ ގަހެއް ހެދި ބޮޑުވާނެ. މިގަސް ފެނިފާ އޭނާ ދުޢާ ކުރާނެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އެހުރި ގަހުން މިއަޅާ ހިޔާ ލިބިގަތުމަށާ، އެތަނުން މިއަޅާ ފެންބޮއެ އުޅުމަށްޓަކާ، މިއަޅާ އެ ގަހާ ކައިރިކޮށްދެއްވާ ފާނދޭވް. ފަހެ އަރަހުށި މާތް ﷲ ވަޙީ ކުރައްވާނެތޭ. އޭ އާދަމުގެ ދަރިޔާއޭ، ތިމަން ރަސްކަލާނގެ ތިބާޔަށް އެކަންތައް ދެއްވާފިނަމަ އެނޫން ކަންތައް ދެއްވުމަށްވެސް އެދިގެން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ދުޢާ ކުރާނަމުތާއޭ. ފަހެ އޭނާ ދަންނަވާނެ، އަޅުގެ ވެރި ރަސްކަލާކޮ، ނޫނެކޭ، އެނޫން ކަމަކަށް އެދި ނުދަންނަވާ ހުށީމޭ. ދެން ފަހެ އެނޫން ކަމަކަށް އެދިގެން ނުދެންނެވުމަށް އޭނާގެ ކިބައިން ޢަހްދު ކަށަވަރު ހިއްޕަވާނެ. އެކަމަކު އޭނާ ޢުޛުރުވެރިވާނެކަން އޭނާގެ ވެރި ރަސްކަލާނގެ ދެނެވޮޑިގެންވޭ. އެހެނީ ހަމަ ކަށަވަރުން އޭނާޔަށް ފެނިގެން އެދަނީ އެކަމެއްގެ މައްޗަށް އޭނާޔަށް ކެތްތެރި ނުވެވޭނެ ކަމެކޭ. ފަހެ އޭނާ އެ ގަހާ ކައިރިކޮށްދެއްވާނެ. ދެން އޭނާ އެ ގަހުގެ ހިޔާ ލިބިގަންނާނެ. އަދި އެތަނުން ފެންބޮއެ އުޅޭނެ. ދެން މުއްދަތަކަށްފަހު ފުރަތަމަ ގަހަށްވުރެ މާ ރީތި، މާ ފުރިހަމަ ގަހެއް އޭނާޔަށްޓަކާ ހެދި ބޮޑުވާނެ. އެހިނދު އޭނާ ދުޢާ ދަންނަވާނެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އެހުރި ގަހުން މިއަޅާ ހިޔާ ލިބިގަތުމަށާ، އެތަނުން މިއަޅާ ފެންބޮއެ އުޅުމަށްޓަކާ، މިއަޅާ އެ ގަހާ ކައިރިކޮށްދެއްވާ ފާނދޭވް. މިނޫން ކަމަކަށް އެދިގެން އިބަ ރަސްކަލާނގެ ޙަޟްރަތަށް މިއަޅާ ދުޢާއެއް ނުދަންނަވާ ހުށީމޭ. ފަހެ އެކަލާނގެ ވަޙީ ކުރައްވާނެތޭ. އޭ އާދަމުގެ ދަރިޔާއޭ، މީގެ ކުރީން ވެސް އެނޫން ކަމަކަށް އެދިގެން ދުޢާ ނުދެންނެވުމަށް ޢަހްދު ކަށަވަރު ނުހިއްޕަވަމު ހެއްޔޭ؟ ތިމަން ރަސްކަލާނގެ ތިބާ އެ ގަހާ ކައިރިކޮށްދެއްވާފިނަމަ، އެނޫން ކަންތައް ދެއްވުމަށް އެދިގެން އަދިވެސް ދުޢާ ކުރާނަމުތާއޭ. ފަހެ އެނޫން ކަމަކަށް އެދިގެން ނުދެންނެވުމަށް އޭނާގެ ކިބައިން ޢަހްދު ކަށަވަރު ހިއްޕަވާނެ. އެކަމަކު އޭނާ ޢުޛުރުވެރިވާނެކަން އޭނާގެ ވެރި ރަސްކަލާނގެ ދެނެވޮޑިގެންވޭ. އެހެނީ ހަމަ ކަށަވަރުން އޭނާޔަށް ފެނިގެން އެދަނީ އެކަމެއްގެ މައްޗަށް އޭނާޔަށް ކެތްތެރި ނުވެވޭނެ ކަމެކޭ. އެހެންކަމުން އެ ގަހާވެސް ކައިރިކޮށްދެއްވާނެ. އެއަށްފަހު އޭނާ އެ ގަހުގެ ހިޔާ ލިބިގަންނާނެ. އަދި އެތަނުން ފެންބޮއެ އުޅޭނެ. ދެން ފަހެ މުއްދަތަކަށްފަހު އިސްވެދިޔަ ދެގަހަށްވުރެ މާ ރީތި، މާ ފުރިހަމަ ގަހެއް އޭނާޔަށްޓަކާ ސުވަރުގޭގެ ދޮރުކޮޅު ކައިރީގާ ހެދި ބޮޑުވާނެ. އެހިނދު އޭނާ ދަންނަވާނެ، އަޅުގެ ވެރި ރަސްކަލާކޮ، އަދި އެ ގަހުން ވެސް މިއަޅާ ހިޔާ ލިބިގަތުމަށާ، އެތަނުން ފެންބޮއެ އުޅުމަށްޓަކާ މިއަޅާ އެ ގަހާ ކައިރިކޮށްދެއްވާނދޭވް. މިއަށްފަހު މިކަންތައް ނޫން އެހެން އެއްވެސް ކަމަކަށް އެދިގެން ނުދަންނަވާ ހުށީމޭ. އެކަލާނގެ ވަޙީ ކުރައްވާނެ. އޭ ބަލަ އާދަމުގެ ދަރިޔާއޭ، މީގެ ކުރިން ވެސް ތިޔަ ކަމުގެ މައްޗަށް ޢަހްދު ކަށަވަރު ނުހިއްޕަވަމު ހެއްޔޭ؟ އޭނާ ދަންނަވާނެ، ނޫނެކޭ. އަޅުގެ ވެރި ރަސްކަލާކޮ، ހަމައެކަނި މިފަހަރޭ. ދެން މިއަށްފަހު މިނޫން ކަމަކަށް އެދިގެން ނުދަންނަވާ ހުށީމޭ. އޭނާގެ ވެރި ރަސްކަލާނގެ ދެނެވޮޑިގެންވޭ. އެހެނީ ހަމަ ކަށަވަރުން އޭނާޔަށް ފެނިގެން އެދަނީ އެކަމެއްގެ މައްޗަށް އޭނާޔަށް ކެތްތެރި ނުވެވޭނެ ކަމެކޭ. އެހެންކަމުން އެކަލާނގެ އޭނާ އެ ގަހާ ކައިރިކޮށްދެއްވާނެ. ދެން ފަހެ އެހިނދު އެކަލާނގެ އޭނާ އެ ގަހާ ކައިރިކޮށްދެއްވުމުން ސުވަރުގޭގެ އަހްލުވެރީން ވާހަކަ ދައްކާ އުޅޭ އަޑު އޭނާޔަށް އިވޭނެ. ހަމަ އެހިނދު އޭނާ ދުޢާކޮށް ދަންނަވާނެ، އޭ އަޅުގެ ވެރި ރަސްކަލާކޮ، ސުވަރުގެއަށް މިއަޅާ ވައްދަވާފާނދޭވެ. އެކަލާނގެ ވަޙީ ކުރައްވާނެ، އޭ ބަލަ އާދަމުގެ ދަރިޔާއޭ! ކަލޭގެ ރުހޭނީ އަދި ސުވާލު ދެންނެވުމުން ހުއްޓާލާނީ، ތިމަންރަސްކަލާނގެ ކަލެޔަށް ކޮންކޮން ނިޢުމަތްތަކެއް ދެއްވުމުން ހެއްޔޭ؟ ފަހެ ތިމަންރަސްކަލާނގެ ކަލެޔަށް ދުނިޔެއާއެކު އެފަދަ އެހެން ނިޢުމަތްތައް މިލްކުކޮށްދެއްވާފިއްޔާ ކަލޭ ރުހޭނަމު ހެއްޔޭ؟ އޭނާ ދަންނަވާނެ، އޭ އަޅުގެ ވެރި ރަސްކަލާކޮ! ތިބަ ރަސްކަލާނގެއީ ޢާލަމްތަހުގެ ވެރި ރަސްކަލާނގެ ކަމުގަ ހަމަ ކަށަވަރުން ވޮޑިގެންވުމާއެކުވެސް، މި ނިކަމެތި އަޅާޔަށް މަލާމާތުގެ ބަސް ރައްދު ކުރައްވަނީތޯއޭ؟ މި ހިސާބުން މި ޙަދީޘްގެ ރާވީ އިބްނު މަސްޢޫދުގެފާނު ހިނިފުޅު ވަޑުވާލެއްވިއޭ. އަދި ވިދާޅުވިއޭ، އަހަރެން މި ހީލީ ކޮންކަމަކާ މެދުގާކަން ތިޔަ ބޭކަލުން އަހަރެންނާ ސުވާލު ނުކުރައްވާނަމުތޯއޭ؟ އެބޭކަލުން ދެންނެވިއޭ، ކަލޭގެފާނު ހިނިފުޅު ވަޑުވާލެއްވީ ކީއްވެގެންތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދައިން ހިނިވަރުނަ ކުރެއްވީތީއޭ. ފަހެ ސަލާމާ ޞަލަވާތްލެއްވި އިތުރު އެކަލޭގެފާނުގެ އަރިހުގާ އަޞްޙާބު ބޭކަލުން ދެންނެވިއޭ، ﷲގެ ރަސޫލާއޭ! ކަލޭގެފާނު ހިނިވަރުނަ ކުރެއްވީ ކީއްވެގެންތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ، ތިބަ ރަސްކަލާނގެއީ ޢާލަމްތަހުގެ ވެރި ރަސްކަލާނގެ ކަމުގަ ހަމަ ކަށަވަރުން ވޮޑިގެންވުމާ އެކުވެސް، މި ނިކަމެތި އަޅާޔަށް މަލާމާތުގެ ބަސް ރައްދު ކުރައްވަނީތޯއޭ؟ އެކަލާނގެ ޙަޟްރަތުގަ އޭނާ ދެންނެވުމުން، ޢާލަމްތަހުގެ ވެރި ރަސްކަލާނގެ ރުހިވޮޑިގަތުމުންނާ، އެކަލާނގެ ޛާތުފުޅާ ލާއިޤުވެގެންވާ ގޮތުގެ މަތީން، އެކަލާނގެ ހިނިވަރުނަ ކުރައްވާ ވޮޑިގަތުމުންނޭ. ފަހެ ވަޙީ ކުރައްވާނެ، ހަމަ ކަށަވަރުން ތިމަންރަސްކަލާނގެ ކަލޭގެއަށް މަލާމާތުގެ ބަހެއް ރައްދެއް ނުކުރައްވަމޭ. އެހެނެއްކަމަކު ދަންނާށޭ، ހަމަ ކަށަވަރުން ތިމަންރަސްކަލާނގެއީ، ތިމަންރަސްކަލާނގެ އެދިވޮޑިގެންފި ކޮންމެ ކަމަކަށްމެ ކުޅަދުންވަންތަވެ ވޮޑިގެންވާ ރަސްކަލާނގެއީމޭ. މި ޙަދީޘް ރިވާ ކުރެއްވީ އަލްއިމާމު މުސްލިމޭ. ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ އިބްނު މަސްޢޫދުގެ އަރިހުން ރިވާވެގެންވޭ، ސަލާމާ ޞަލަވާތްލެއްވި ނަބީ ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ނަރަކާގެ އަހްލުވެރީންގެ ތެރެއިން އެންމެ ފަހުން އެ ނަރަކައިން ނުކުންނަ މީހާ ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ދެނެވަޑައިގަންނަވަމޭ. އަދި ސުވަރުގޭގެ އަހްލުވެރީންގެ ތެރެއިން އެންމެ ފަހުން ސުވަރުގެ ވަންނަ މީހާވެސް ދެނެވަޑައިގަންނަވަމޭ. އޭނާ ހަތަރެސްފައިމަތީގައި ފިރުކެމުން ނަރަކައިން ނުކުންނާނޭ. ފަހެ ﷲ އޭނާޔަށް އަންގަވާނެތެ، ދާށޭ، އަދި ސުވަރުގެއަށް ވަންނާށޭ. ދެން އޭނާ އެތަނަށް ދާނޭ. އެހިނދު އޭނާޔަށް ޚިޔާލު ކުރެވިގެން ދާނީ، ހަމަ ކަށަވަރުން ސުވަރުގެ ވަނީ ހުސް ތަންކޮޅެއް ނެތި ފުރި ބާރުވެފައިވާ ކަމުގައޭ. އެހެންކަމުން އޭނާ އެނބުރި އައިސް ﷲގެ ޙަޟްރަތުގައި ދަންނަވާނެ، އަޅުގެ ވެރި ރަސްކަލާކޮ، މިއަޅާޔަށް އެ ސުވަރުގެ ފެނުނީ މީސްތަކުން ވަދެ ފުރިފައިވާތީއޭ. ފަހެ އޭނާޔަށް އަންގަވާނެތެ، ދާށޭ، އަދި ސުވަރުގެއަށް ވަންނާށޭ. އެހެނީ ހަމަ ކަށަވަރުން ދުނިޔެއާ އެފަދަ 10 ދުނިޔެ ތިބާޔަށް މިލްކުވެގެންވާ ފަދައޭ. އޭނާ ދަންނަވާނެ، ތިބަ ރަސްކަލާނގެއީ ޢާލަމްތަހުގެ ވެރި ރަސްކަލާނގެ ކަމުގަ ހަމަ ކަށަވަރުން ވޮޑިގެންވުމާ އެކުވެސް، މި ނިކަމެތި އަޅާޔަށް މަލާމާތުގެ ބަސް ރައްދު ކުރައްވަނީތޯއޭ؟ ދެން މި ޙަދީޘްގެ ރާވީ ވިދާޅުވިއޭ، ހަމަ ކަށަވަރުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ކޮލުދަތްޕުޅު ފާޅުވާ މިންވަރަށް ހިނިވަރުނަ ކުރެއްވި ތަން ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަތީމޭ. ބުނެވޭ ކަމުގައި ވިޔޭ، އެއީ ސުވަރުގޭގެ އެންމެ ދަށު ދަރަޖައޭ. އެބަހީ ސުވަރުގޭގެ އެންމެ ދަށު ދަރަޖާގެ ނިޢުމަތް ލިބޭ މީހާޔަށްވެސް މިފަދަ މަތިވެރި ނިޢުމަތް ލިބޭނޭ. رواه البخاري. މުސްލިމްގެ ރިވާޔަތެއްގައި ވެޔޭ، ﷲ ރުއްސުންލެއްވި އަބޫ ސަޢީދު އަލްޚުދްރީގެ އަރިހުން ރިވާވެގެން ވެޔޭ، ހަމަ ކަށަވަރުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ހަމަ ކަށަވަރުން ސުވަރުގޭގެ އެންމެ ދަށު ދަރަޖާގެ ނިޢުމަތް ލިބޭ މީހާއީ، އޭނާގެ މޫނު ނަރަކަޔާ ދިމާއިން ސުވަރުގެޔާ ދިމާޔަށް ﷲ އަނބުރާލަދެއްވާ މީހެކޭ. އަދި ހިޔާ ބޮޑު ގަހެއް އެކަލާނގެ އޭނާޔަށް ދައްކަވާ މީހެކޭ. ދެންފަހެ ޞަޙީޙުލް ބުޚާރީގެ އިސްވެދިޔަ ޙަދީޘެއްގެ މާނާގައި ވެޔޭ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ނަރަކާގެ އަހްލުވެރީންގެ ތެރެއިން އެންމެ ފަހުން ނަރަކައިން ނުކުންނަ މީހާ ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ދެނެވަޑައިގަންނަވަމޭ. އަދި ސުވަރުގޭގެ އަހްލުވެރީންގެ ތެރެއިން އެންމެ ފަހުން ސުވަރުގެ ވަންނަ މީހާވެސް ދެނެވަޑައިގަންނަވަމޭ. ދަންނައޭ، މި މާނާގައި ވާރިދުވެފައިވާ ޙަދީޘްތަކުގެ ޝަރަޙާގައި ޢިލްމުވެރީން ވިދާޅުވޭ، އެންމެ ފަހުން ނަރަކައިން ނުކުންނަ މީހާޔާ، އެންމެ ފަހުން ސުވަރުގެ ވަންނަ މީހާއީ ދެ މީހުން ކަމުގައި ނުވަތަ ދެ ބާވަތެއްގެ ބަޔަކު ކަމުގައި ވެސް ވެދާނެ. ޙުކުމްގައި އެއްފަދަވެގެން ވާތީ ޖަމްޢުގެ ބަދަލުގައި މުފްރަދުކޮށް ޢިބާރާތް ކުރައްވާފައި ވަނީއޭ. މީގެ މާނަޔަކީ، އެންމެ ފަހުން ނަރަކައިން ނިކުންނަ މީހާއީ، އެންމެ ފަހުން ސުވަރުގެ ވަންނަ މީހާ ކަމުގައި ނުވުމޭ. މިއީ ދެ މީހެކޭ. ނުވަތަ ދެ ބާވަތެއްގެ ބަޔެކޭ. ބައެއް ބޭކަލުން ދެކިލައްވާ ގޮތުގަ އެންމެ ފަހުން ނަރަކައިން ނުކުންނަ މީހާއީ އެންމެ ފަހުން ސުވަރުގެ ވަންނަ މީހާއޭ. މިއީ ހަމަ އެކެކޭ. އަދި ކިއެއްތަ؟ އެންމެ ފަހުން ނަރަކައިން ނުކުންނަ މީހާގެ މުރާދަކީ އެންމެ ފަހުން ޞިރާޠު މަގުން ދާ މީހާއޭ. ޞިރާޠު މަގަކީ ނަރަކަމަތިން ލާފާ ދާ ގޮތަށް އޮންނަ ފާލަމެކޭ. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين. ދެންމެ މި ގެނެސްދިނީ ބީ.އޭ. ނަސީމް ލިޔުއްވާފައިވާ ޤިޔާމަތް ދުވަސް، ﷲގެ ޙަޟްރަތުގަ ކޮޅަށް ތިބޭ ދުވަސް. ވިދާޅުވެދެއްވީ އައްޝައިޚް އިބްރާހީމް ފަރީދު.